ตา แหนไข่ๆ ให้เบิ่งแน่นอน เอาดูดไข่ พี่น้องเอ้ย ลูกข่อยสิกินไข่เอื้อง โอ้ย ลิงกินเอื้อง ป๊าด ทุกคน สะออนอีหล่าอาอาย ได้บ่ายอึ่งไข่ก่อนไผในวงเสียงวิหคซั่นเด้ สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันคลิปนี้ ไปเห็นเรื่องราวข้อมูลข่าวสาร จากความฮักความแพงของบรรดา FC แฟนคลับ ของคนในชุมชน ที่เขาเจ้าฮัก เขาเจ้าหอม เขาเจ้าติดตาม โตน้องอาอาย สกุณาพร ลูกสาวของพ่อๆ แม่ๆ นั่นนะ ท่านผู้ชมเอ้ย เนาะ ไปเห็นเรื่องราวดีๆ แบบนี้นี่กะเลื่อนผ่านบ่ได้ เพราะว่า FC แฟนคลับเชิญอาอายไปกินข้าวอยู่บ้าน ทุกคนเอ้ย ก่อนจะไปลงลึกข้อมูลข่าวสาร ต้องขอทักทายสบายดี FC อาอาย ทั้งสองฟากฝั่งแม่น้ำของกันแล้วกัน บ่ว่าจะอยู่ทั้งฝั่งไทยฝั่งลาว รวมถึง FC ต่างดงต่างแดน ที่เข้ามาพบมาพ้อกันคลิปนี้ก็ขอทักทายสบายดี ตอนนี้นี่ตะเว็นกำลังตกดินไปแล้ว แต่ว่าแสงก็ยังแสงจ้าผ่านเข้ามาอยู่เนาะ ตั้งแต่เช้าจนมาฮอดประมาณ 2 โมง ฝนตกฮอด 2 โมงแล้วก็หยุดเนาะ มื้อแลงนี่กบเขียดน่าจะออกดี ฮีบครัวกิน นึ่งข้าวเป่าไฟ ปิ้งกบปิ้งเขียดได้ จะฮีบไปได้ท่านผู้ชมนี่ เป้าหมายเจบ่าวลาวก็บ่ธรรมดา ฮอดยามฝนตกก็ไปหาก้านกบก้านเขียด ฮอดยามแล้งยามแดดมาก็ไปลงน้ำลงท่งลงท่าหา แต่ว่าอึ่งนี่ตั้งแต่เข้าฤดูฝนมาปีนี้อึ่งได้แต่สี่ห้าโต คันว่าได้หลายก็ว่าสิเฮ็ดฝากไปให้อาอายกินอยู่ดอก คันว่าได้จัก 40-50 โลสิ โอ้ย สิตากแห้งแล้วฝากไปให้อาอายมาเอาอยู่แถวหนองคายนี่ เนาะ ลุกอุดรมาหาหนองคายนี่บ่ฮอด 100 โลบ่ทุกคนเอ้ย ทักทายสบายดีกัน ไปลงลึกกันแล้วกันท่านผู้ชม ความจริงแล้วนะ เพิ่นก็เป็นคนฮักคนแพงอยู่ละแวกเฮือนอาอายนั่นล่ะ เพิ่นมีชื่อว่าแม่หมอลำ ต้องขอเอ่ยชื่อเพิ่น ชื่อแท้เพิ่นบ่ฮู้ ฮู้แต่แฟนเพจเพิ่น อยากเบิ่งคลิปเต็ม อยากเบิ่งเรื่องราวการไปการมา การออกงาน การกลับบ้าน ก็ให้ไปติดตามอยู่ที่เพจของแม่หมอลำ จะได้เห็นการเคลื่อนไหวของอาอาย ตั้งแต่ออกเฮือน ตั้งแต่เข้าเฮือน เพิ่นจะจับตาเบิ่งจับตามองตลอดเวลา 2-3 มื้อที่ผ่านมาเพิ่นก็เจออาอาย ก็ทักทายอาอายชวนกันไปก้านอึ่ง แต่ว่ามื้อวานนี่อาอายก็เลยบ่ได้อยู่ แม่หมอลำเพิ่นก็เลยไปก้านผู้เดียวซั่นละตัวว่าเด้ ไปก้านได้มาหน่อยหนึ่งบ่ว่าซั่นเด้ แล้วก็มีลูกหลานเพิ่นเอามาสมทบ มาต้มอยู่ในเฮือน อันน่าจะเป็นเฮือนหลังที่เพิ่นเฮ็ดร้านขายเครื่องขายของนั่นแหละ ขายผักขายหมี่สี่ใบ อยากได้ข้าวปอกข้าวปุ้นมีครบทุกอย่าง เป็นร้านขายย่อยอยู่แถวละแวกบ้าน แล้วมื้อนี้ก็เลย ปกติแล้วเพิ่นก็ครัวกิน แล้วเพิ่นก็แบ่งไปให้อาอายตลอดอยู่แล้ว แต่มื้อนี้เป็นมื้อพิเศษ เชิญอาอายกับย่าลำมากินอยู่เฮือน และพร้อมกับคนในวงสองสามคนนั่นแหละ มากินอยู่เฮือน ม่วนกุ๊บ อาอายก็ยิ้มเป๊ะยิ้มเป้ย ได้กินอึ่งไข่ บิอึ่งไข่โซกินสดๆ โอ้ย เว้าแล้วน้ำลายไหล อยากให้ทุกคนไปน้ำลายไหลนำกัน ไปชมคลิปนี้ซะก่อน ขอบบุญขอบคุณแม่หมอลำเด้อ แล้วจั่งมาพ้อกันในช่วงต่อไป ตา แหนไข่ๆ ให้เบิ่งแน่นอน เอาดูดไข่ พี่น้องเอ้ย ลูกข่อยสิกินไข่เอื้อง โอ้ย ลิงกินเอื้อง แซ่บบ่ล่ะ แซ่บ จ้ะ โอ้ย ของมักลาวเนาะ มันตัวแม่คือฮอดแม่ฮัก แม่ก็เอาว่าลูกกินจั่งซั่นล่ะ เบิ่งพ่อสิบอก เซาลำบัดนี้ เฮ็ดฟาร์มอึ่ง บ่ละเนาะ หลานลำก็ไปลำอยู่ อึ่งก็กินเนาะ อันนี้ลำละเอียด คันมาอึ่ง ให้อาบให้บ่ โอ้ย ตาหน่ายเนาะ เอาบ่แม่นกล้วย กินหรอ กินนี่มันแซ่บเด้อล่ะ อันเอาจ้ำแจ่วกันน่ะอาย เอาจ้ำแจ่วซะกัน เบิ่งลูกข่อยแหนอึ่งตึบๆ อยู่พี่น้องเอ้ย กิน พ่อสิพาไปขุดมื้ออื่น มื้อนี้ฝนตกปุ๊บ มื้ออื่นมันสิเป็นอ้นเด้ เอาเหยาะเด้ อ้นหยัง เอา มันสิเป็นอ้น เพราะเหยาะเป็นหูอ้นแหม กล้วยมันสิอ้น มันสิลงน้ำ มื้ออื่น แม่แซ่บบ่ แต่ว่าคันฝนตก แซ่บบ่ แซ่บ แซ่บ เจ้าอันโทรไปบอกว่า เจ้าอย่าเอาอันน้ำใส่มันเด้อว่าซั่น มันสิไข่ออก ตักขี้ดินได้สามเสียมพุ้นเนาะ แต่ว่าเต็มกะกล่องอ่อนต้อน น่าว่าเอามันคือหนัก แต่คิดว่ามันบ่ได้หนักเอิงนั่นนี่ มันหนักขี้ดินน่ะ แม่ว่าอยู่ เพ่ว่าขี้ดินเกินก่อน มึงหัวจักเนาะ มื้อคืนจ้า เอากินละ คู่ตำฮวงเอ้ออายเด้อ พี่น้องเอ้ย ลูกข่อยมักต้มอึ่งว่าซั่น พระเอกคำคิงเจ้าจงอางเอาอึ่งมาพุ้นนะ โอ้ แม่นดอก แม่ไปไต่มื้อคืนตัวอาย แม่ไปไต่มื้อคืนตัว แม่ท่าอายอยู่ อายบ่มาเนาะ อายไปลำเนาะ มื้อคืนก็บ่ได้ไปไต้นำกันตั๊ว แม่นจ้ะ เออ อึ่งเราเดินคือหยังออกมาจากทางคนจีน มันเข้ามาอยู่ในอันปูน เอ้า ก็ไผเป็นหยังไต้ไว้ท่าจงอาง ก็ดีอยู่นั่นล่ะ เออ แต่บ่ไต้ไว้ท่าเจ้าสิได้กินบ่ล่ะเจ้าว่า ก็เดี๋ยวบ่ได้กินแล้วเนาะ บ่ได้กินแล้วเนาะ มีแค่ 100% มีแค่ละ บ่กิน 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 เอามาสู่หมู่ ให้หลานกิน เอามาสู่หมู่กินซื่อๆ ติคิงเอ้ย พุ้นน่ะหลานเพิ่นก็มักมัก เอาแค่ ก็เลิกเรียนอยู่ตัวเลยก็สิเลิกเรียน พุ้นย่าก็ได้มากินอยู่บ้านแม่หมอลำมื้อนี้ กินแซ่บๆ แต่เด้อแม่เอ้ย จะแม่นดีใจคัก มีแต่คนดังๆ มากินข้าวนำมื้อนี้ เนี่ยนะ เอฟซี แฟนคลับ เห็นกันแล้วหรือยังเนาะ เห็นกับตาแล้วหรือยัง อันนี้คือข้อมูลข่าวสารที่มันเกิดขึ้นใหม่ล่าสุดเกี่ยวข้องกับน้องอ๊ะอาย จนว่าได้โอ้ได้ลมกัน คันว่าเฮาลงจากหมอลำ คันเฮาบ่เป็นหมอลำแล้วเฮ็ดหยังว่าซั่นเด้ ชวนกันไปเฮ็ดฟาร์มอึ่งไข่ ชวนกันไปเฮ็ดฟาร์มอึ่ง ข้อยว่ามันได้ขายอยู่เด้อ อึ่งโลหนึ่งเท่าใด อยู่ทางฝั่งไทยบ่แม่นฮอด 500 บ่เดี๋ยวนี้นะ อยู่ทางฝั่งลาวนี่กบกะโล 130,000 130,000 ก็สิถืกอยู่ประมาณ 100 ปลาย เพราะช่วงนี้ค่าเงินลาวต่ำเด้ 100 หนึ่งก็ไล่ 70 พันซะ 60 ปลายพัน 70 พัน โอ้ ก็เกือบ 200 บาททุกคนเอ้ย กบได้ แล้วบัดนี้อึ่งนี่มันแพงกว่ากบ อึ่งน่ะ อึ่งก็น่าจะประมาณเกือบ 200 300 พุ้นละ อึ่งน่ะ โลหนึ่งอยู่ทางฝั่งลาว ห้วย ก็ถือว่าแพงได้ทุกคนเอ้ย หลายคนก็ว่าอันอื่นก็บ่กิน กบเก็บเขียดบ่กิน มากินอึ่งไข่ มากินอึ่ง โอ้ย ว่าซั่นเด้ บ่สมกับอันน่ะ เป็นนางเอกหมอลำ บ่สมเป็นกับโตสูง ห้วย คนเฮาบ่ว่าจะเป็นนางเอกพระเอก ของกินมันขึ้นกับผู้มัก สิให้ไปมักอันแนวที่เขาบ่มักมันก็เป็นไปบ่ได้เนาะ หน้าตาศีรษะสวยงามส่ำใด ของกินที่เฮามักเฮาก็ต้องกินนั่นแหละ มันห้ามกันบ่ได้เด้อเรื่องนี้เนาะ อันนี้ก็เป็นความสนุกสนาน นอกจากแม่หมอลำแล้วสิมีไผอีกตื่มเนาะ สิเชิญอ๊ะอายน้อยไปกินข้าวกินน้ำอยู่ที่เฮือนอยู่ที่ซาน อันนี้ก็เป็นเรื่องราวที่แปลกใหม่ ที่เอฟซีแฟนคลับ ที่คนในชุมชนยามใดก็ฮักหอมอ๊ะอาย ยามใดก็ให้เกียรติฮักส่ำลูกส่ำเต้า มีของกินแนวใดที่เป็นแซ่บๆ ก็แบ่งมาให้ บางมื้อก็เชิญมากินข้าวฮ่วมพาอยู่ในเฮือนเลย ก็ถือว่าเป็นบุญบารมี ความโชคดีของอ๊ะอายกับย่าลำเนาะท่านผู้ชม เอ้า ก็ขอให้มีความสุขก็แล้วกัน ผู้เจ้าของเฮือนก็ขอให้โชคให้หมาน ผู้ที่ไปกินอ๊ะอายกับย่าลำก็ขอให้โชคดีมีชัย ฮักหอมกันหมายมั่นแบบนี้ตลอดไปก็แล้วกันเด้อทุกคนเนาะ สำหรับคลิปนี้ก็ฝากไว้อีกคลิปก็แล้วกันเนาะ ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี